నానబెట్టిన చిన్న ఉల్లిపాయలు తింటే ఎన్నో ఆరోగ్య ప్రయోజనాలు పొందవచ్చు. చిన్న ఉల్లిపాయలు రక్తంలోని టాక్సిన్ను బయటకు పంపడానికి సహాయపడతాయి. తేనెలో నానబెట్టి తింటే దాని ప్రయోజనాలు మరింత ఎక్కువ. చిన్న ఉల్లిపాయలను తొక్కతీసి డబ్బాలో వేసి అది మునిగిపోయేంత వరకు తేనె పోసి 2 రోజుల పాటు ఊరనివ్వాలి. తర్వాత అందులో 1 చెంచా తేనె కలిపి ఉదయాన్నే తీసుకోవాలి. చిన్న ఉల్లిపాయలు రక్తంలోని టాక్సిన్ను బయటకు పంపేందుకు సహాయపడతాయి. తేనెలో నానబెట్టి తింటే దాని ప్రయోజనాలు మరింత ఎక్కువ. ఇది రక్తంలోని టాక్సిన్ను సులభంగా తొలగించేలా చేస్తుంది. రోగనిరోధక శక్తిని పెంపొందింపజేస్తుంది. కాబట్టి బలహీనత ఉండదు. ఎల్లప్పుడూ ఆరోగ్యంగా ఉండాలంటే తేనెలో నానబెట్టిన చిన్న ఉల్లిపాయలను తీసుకోవడం మంచిది. అలాగే ఎల్లప్పుడూ ఛాతీలో శ్లేష్మం చేరడాన్ని నివారిస్తుంది. ఇంకా ఊపిరితిత్తులకు హాని కలిగించదు. శ్వాసకోశ సమస్యలను దరిచేర్చదు. తేనెలో నానబెట్టిన ఉల్లిపాయ శరీరంలోని చెడు కొవ్వును నివారిస్తుంది. అలాగే బెల్లీ ఫ్యాట్ను తగ్గించడంలోనూ ఇది బేష్గా పనిచేస్తుంది.